또 찍어? 아니 하는 순간 눌러버렸어. 또 못 떨어진 것 같아. 어디? 아니야. 아니야? 왜 이렇게 뭐 느낌이- 예민해? 아니 방금 방금 그것 때문에. 뿅? 아니 우리 해충 기피제 뿌려서 괜찮아. 확실해? 아하. 다 날아간 것 같은데? 아 이거 향이 있네. 손 씻고 싶어. 화장실이 있나 저기? 한번 가봐야지. 모르겠어. 저 섬 뭐야? 무슨 섬이야? 무인도 외딴섬. 저것도 주인이 있을까? 그거 없을 수도 있어. 주인이 있었으면은 돈벌이에 썼겠지. 아 그러네. 아 시원하겠다. 보트 타고 싶다 나도. 타. 근데 넌 나 물속으로 들어가 줄 거야? 응. 여벌에 옷 잘 챙겨왔어? 응. 으이. 으이그. 새가 짖네. 비비비비비비. 비비. 여기가 의암댐? 의암호. 의암호? 의암호. 의암호. 여기는- 아까는 위암이라고 그랬어. 의암호수. 의암호수. 아까는 위암이라고 그랬어. 이건 무슨 꽃이야? 징그러운 꽃. 맞아? 응. 왜 징그러? 꽃 이름 모르니까 징그러운 꽃이라 그래. 징그럽게 생겼잖아. 왜? 밟을 뻔했어 성충이 오빠. 나 보고선 피했지. 아닌데? 밟을 뻔했는데? 보고선 피했지. 밟을 뻔했잖아. 아씨 깜짝이야! 이씨 깜짝이야. 아이씨 누가 밟았다 성충이야. 성충이 겁나 많네 여기. 많다니까. 아까 송충이 떨어진 건가? 그랬을지도 몰라. 여기도 있어. 아 그러니까. 땅바닥 보고 가야겠다. 아까 내가 송충이 보여줬잖아. 근데 차라리 모르고 받는 게 나아. 땅 보고 가다가 너무 송충이 보고 징그러워하는 것보다. 막 송충이 여기저기 터져 있어 막. 아니 얘네들 왜 다 내려와? 송충이가 나비 되는 거지. 몰라 나도. 나비 되는 건가? 에휴. 뭔가 다 간지럽냐 저걸 보니까. 그니까 벌도 있었어. 벌 요만한 벌. 꿀벌? 아니 요만한 벌인데 이게 꿀벌이야? 여왕벌? 여왕벌? 응. 호박벌. 범블비. 자전거 소리 났어. 나도 들었어. 생각보다 얼마 안 걸리네. 그러게. 여기 얼마 잡았었지? 30분 잡지 않았나 내가? 1시간 잡았나? 한식. 1시간 30분? 응. 그 정도 잡은 것 같아. 우리 오늘 결전의 날이잖아. 알아? 아 펭귄? 내가 이기지. 나 무참히 밟아줘도 돼? 아니야 내가 이겨. 봐줘? 아니 내가 이긴다니까 이거 진짜. 봐줘? 아니 봐주지 말고 해. 실력대로 내가 이겨. 패배의 쓴맛을 느끼겠네. 꿀 준비해놔. 너무 쓰니까. 나 얼굴 이렇게 찍어. 안 그래도 살짝 돼지 같구만. 갑자기 표정이 이거 찍으니까 표정이 변했어. 아닌데? 짜증나게 하지 마. 웃겨. 넌 돼지야. 아. 왜? 송충이. 송충이. 오 금방 왔네. 아니네? 저기가 우리 거기잖아. 아직 멀었네. 그래도 반 이상 왔지. 그러네. 응. 배 안 고파? 응. 배 안 고파? 응. 아 웃겨서. 이거